హలో ఫ్రెండ్స్, నేను శ్రీనివాస్. ఈరోజు ఈ వీడియోలో మీకు ఒక సూపర్ స్పెషల్ అల్టిమేట్ కంప్యూటర్ అంటే మొన్న ఇంటెల్ రీసెంట్గా లాంచ్ చేసింది కదా, వాళ్ళ బ్రాండ్ న్యూ 13th Gen ప్రాసెసర్స్. అందులోంచి వరల్డ్స్ ఫాస్టెస్ట్ వాళ్ళ ఫ్లాగ్షిప్ ప్రాసెసర్ యూస్ చేసి నేను ఈరోజు ఈ పీసీ బిల్డ్ వీడియో స్టెప్ బై స్టెప్ డీటెయిల్గా చూపిస్తాను మీకు. ఎందుకంటే ఇది వాటర్ కూల్డ్ పీసీ. నేను చాలా వీడియోస్లో చెప్పాను, అంటే రీసెంట్గా మా అబ్బాయి నేను కలిసి ఇద్దరం మేము వాటర్ కూల్డ్ పీసీ మా కొత్త డెస్క్టాప్ కోసం బిల్డ్ చేస్తున్నామని చెప్పేసి ఆల్రెడీ వచ్చేసింది. పాతది తీసేసి కొత్త CPU పైనే ఈ మానిటర్స్ తెలుసు కదా, మొన్న 10 days బ్యాక్ నేను MSIవి 4K 144Hz 32-inch మానిటర్ల అన్బాక్సింగ్ వీడియో కూడా పెట్టాను. అందులో కూడా చెప్పాను నేను వస్తుందని చెప్పేసి. వచ్చి ఫిట్ అయిపోయింది, ఇన్స్టాలేషన్ అయిపోయింది, OS వేసేసాం, సాఫ్ట్వేర్లు వేసేసాం, గేమింగ్ టెస్ట్ అయిపోయింది. ఇంకా ఆల్రెడీ వీడియో క్రియేటర్స్ కోసం ఫోటోషాప్ వీడియో ఎడిటింగ్కి ఎట్లా ఉంటుందో 4K 120Hz వరకు కూడా ఈజీగా ఎడిట్ చేయొచ్చు. నేను ప్రీమియర్ ప్రోలో, డావిన్సీలో అన్నిట్లో టెస్టింగ్లు అవన్నీ ఎక్స్పోర్ట్ చేసి అవన్నీ చూసుకున్నాను. అంటే చాలామందికి డౌట్, ఇంత కాస్ట్లీ ప్రాసెసర్లతోటి ఇంత కాస్ట్లీ పీసీ బిల్డ్ అవసరమా అని చెప్పేసి. అది కూడా వాటర్ కూల్డ్ అంటే రేర్. అసలు మీకు రీజనల్ లాంగ్వేజెస్లో వాటర్ కూల్డ్ పీసీ బిల్డ్ వీడియోస్ దొరకవు మీకు. అందుకే ఈ వీడియో యూనిక్ ఉంటుంది. నేను స్టెప్ బై స్టెప్ చూపిస్తాను. అంటే వాటర్ కూల్డ్ పీసీ బిల్డ్ చేయాలంటే అంత ఈజీ కాదు, ఒక్క రోజులో ఇది పీసీ బిల్డ్ అవ్వదు. అన్ని కాంపోనెంట్స్ ఉంటేనే నాకు 5-6 రోజులు టైం పట్టింది ఇది మొత్తం పీసీ రెడీ చేయడానికి. అయితే ఒక డ్రాప్ వాటర్ కూడా మీకు లిక్విడ్, దాని కూలెంట్ ఏదైతే ఉంటుందో అది మదర్ బోర్డ్ మీద అట్లా పడితే మొత్తం స్పాయిల్ అయిపోతుంది మొత్తం. అంటే చాలా రిస్కీ ప్రాసెస్. అందుకే నేను స్టెప్ బై స్టెప్ క్లారిటీగా మీకు అర్థమయ్యేలాగా మొత్తం వీడియో తీశాను నేను. మీరు చూడండి, ఎందుకంటే మీకు ఒకవేళ ఇంత కాస్ట్లీ పీసీ కాకపోయినా మీకు ఒక ఐడియా వస్తుంది. అంటే వాటర్ కూల్డ్ పీసీ అంటే ఏంటి, దేనికి యూజ్ చేస్తారని చెప్పేసి. నార్మల్గా ఇప్పుడు నాకు వీడియోస్ నేను ఈ మధ్య డాల్బీ విజన్లో అట్లా షూట్ చేసి ఎడిట్ చేసి ఎక్స్పోర్ట్ చేస్తున్నాను. అప్లోడ్ మాత్రం SDRలో స్టాండర్డ్ డైనమిక్ రేంజ్లోనే చేస్తున్నాను, ఎందుకంటే యూట్యూబ్లో డాల్బీ విజన్ తీసుకోదు కదా. అయితే మీకు ఒక ఐడియా కోసం అయితే డాల్బీ విజన్ లాంటి 4K 60 నా వీడియోస్ అన్నీ 4K 60లోనే ఉంటాయి. అయితే 4K 60 4K 120 వీడియో ఫైల్స్ని మీరు ప్రాసెస్ చేయాలంటే మామూలు కంప్యూటర్స్లో మీరు H265లో రికార్డింగ్ చేసుకొని 422 10-bitలో అట్లా చేస్తే మీకు అసలు ప్లే అవ్వవు. అంటే స్టక్ అవుతాయి, ల్యాగ్ ఉంటుంది, హ్యాంగ్ అవుతాయి, అవన్నీ ఉంటాయి తలనొప్పులు. అందుకే ఇంత పవర్ఫుల్ ప్రాసెసర్, ఇంత పవర్ఫుల్ వాటర్ కూల్డ్ పీసీ బిల్డ్ చేయాల్సి వచ్చింది. ఎందుకంటే టైం లైన్లో నేను అటు ఇటు స్క్రబ్ చేసినప్పుడు స్మూత్గా ఉండాలి. వీడియో ఎడిటింగ్, ఇంకా ఎక్స్పోర్ట్, ఇంకా రెండరింగ్, ఇంకా దాని ఎఫెక్ట్స్ ఏమన్నా అప్లై చేసినప్పుడు, లట్స్ అప్లై చేసినప్పుడు పర్ఫెక్ట్ మనకు రిజల్ట్ రావాలని చెప్పేసి నేను మా అబ్బాయి కలిసి ఇంత ఎక్స్పెన్సివ్ పీసీ బిల్డ్ చేసుకున్నాం. ఇదంతా బిల్డ్ చేయడానికి మాకు అరౌండ్ 7 lakhs పైన డబ్బులు ఖర్చు అయినాయి. అయితే అవన్నీ డీటెయిల్గా నేను ఒక్కొక్క కాంపోనెంట్ ప్రైస్ ఇంకా డీటెయిల్స్ అన్నీ తర్వాత చెప్తాను. ఇప్పుడు లేట్ చేయకుండా మనం ఈ పీసీ బిల్డ్ డీటెయిల్గా చూసేసుకుందాం. నేను అన్ని పీసీ బిల్డ్ చేసినప్పుడు అన్ని స్టెప్ బై స్టెప్ అన్ని క్లిప్స్ షూట్ చేసుకున్నాను. అవన్నీ మీకు చూపిస్తాను. కొన్ని మార్పులు జరిగినాయి. అంటే స్టార్టింగ్ మేము ఏదైతే కాంపోనెంట్స్ అనుకున్నామో అది కాకుండా లాస్ట్లో కొన్ని చేంజెస్ చేసుకోవాల్సి వచ్చింది. అది ఎందుకు, ఇంకా కొంతమందికి కొన్ని డౌట్స్ వస్తాయి. ఇది కాకుండా అదేసి ఎందుకు చేయలేదు, అది కాకుండా ఇదేసి ఎందుకు చేయలేదు అని అడుగుతారు కదా. ఆ డౌట్స్ కూడా క్లారిఫై చేస్తాను నేను. ఇప్పుడు లేట్ చేయకుండా పీసీ బిల్డ్ చూసేసుకుందాం. ఈ పీసీ బిల్డ్కి నేను బ్రాండ్ న్యూ ఇంటెల్ది 13th Gen i9-13900K 24 core 32 thread ప్రాసెసర్ యూస్ చేశాను. ఇంటెల్ నుంచి ఫాస్టెస్ట్ ప్రాసెసర్. గేమింగ్కి ఇంకా వీడియో ఎడిటింగ్కి క్రియేటర్స్కి ఎక్సలెంట్ ఉంటుంది. పిన్స్ మదర్ బోర్డ్ పైన ఇంకా ప్యాడ్స్ ప్రాసెసర్ పైన టచ్ చేయకూడదు, కేర్ఫుల్గా హ్యాండిల్ చేయాలి. మదర్ బోర్డ్ వచ్చేసి MSIది Z690 కార్బన్ వైఫై సిరీస్ని. బాగుంటుంది మదర్ బోర్డ్. ఇంకా డామినేటర్ ప్లాటినం RGB కార్సేర్వి 2 DDR5 ర్యామ్స్, అంటే 16 32GB స్టార్టింగ్ వేసాను కానీ తర్వాత చేంజ్ చేసేసాను నేను. కింగ్స్టన్వి ఫ్యూరీ రెనిగ్రేడ్వి 16GB DDR5 6400 MT/s స్పీడ్ ఉన్న DDR5 ర్యామ్స్ 4 అంటే 64GB యూస్ చేశాను. ఇంకా మదర్ బోర్డ్లో నేను 2 M.2 Gen 4 SSDలు యూస్ చేశాను. ఒకటి WDది, ఇంకోటి అస్త్రాది. నేను యూజువల్లీ విండోస్ దీనిపైనే ఇన్స్టాల్ చేసుకుంటాను OS, ఎందుకంటే పర్ఫార్మెన్స్ అది స్మూత్ ల్యాగ్ ఫ్రీ ఉంటుంది మదర్ బోర్డ్లో. కాకపోతే ఫిట్టింగ్ ఇన్స్టాలేషన్ అది కొంచెం కేర్ఫుల్గా. ఆ హీట్ సింక్ల పైన థర్మల్ ప్యాడ్ ఉంటుంది, దానిపైన స్టిక్కర్స్ అవి తీసేసి, అంటే దాని పర్ఫార్మెన్స్ డిగ్రేడ్ అవ్వకుండా పర్ఫెక్ట్ ఫిట్టింగ్ ఉండాలి. స్క్రూస్ కూడా మీరు పర్ఫెక్ట్ ఫిట్టింగ్ చేయాలి. ఇంకొచ్చేసి ఇందులో మీకు 2 నేను హార్డ్ డిస్క్లు యూస్ చేశాను, 2 TBవి సీగేట్వి. ఇవి కూడా బాగుంటాయి సీగేట్ హార్డ్ డిస్క్లు, అంటే జస్ట్ డంప్ చేయడానికి ఏమన్నా ఉంటాయి. ఇంకా కేస్ చూస్తున్నారు కదా, వైట్ కలర్ది కార్సేర్ది పీసీ కేసు 5000T RGB కేస్. ఇది మదర్ బోర్డ్ ఇందులో ఫ్రీగా ఫిట్ అవుతుంది. ఆల్రెడీ ఇలాంటి కేసు నేను ప్రీవియస్ పీసీ బిల్డ్లో నా ఛానల్లో వీడియో చూడొచ్చు. బ్లాక్ కలర్ కేసులో నేను చేశాను నా పాత పీసీ. ఇది వైట్ కలర్. మదర్ బోర్డ్ స్క్రూస్ కూడా మీరు జిగ్జాగ్ ప్యాటర్న్లో ఓవర్ టైట్ చేయకూడదు. సుప్రీం X GeForce RTX 3090 MSIది GPU యూస్ చేశాను నేను. ఆల్రెడీ నా దగ్గర 4090 4080 ఉంది, కానీ
ఇది యూజ్ చేయడానికి మెయిన్ రీజన్ ఏంటంటే నాకు వాటర్ బ్లాక్ అంటే వాటర్ కూలింగ్ కిట్ అవైలబుల్ లేకుండింది 4000 సిరీస్ కోసం. అందుకే నేను 3090కి వెళ్ళాను. ఇది చూస్తున్నారు కదా 3090. దీని పర్ఫార్మెన్స్ కూడా గేమింగ్కి, వీడియో ఎడిటింగ్కి దానికి ఎక్సలెంట్ ఉంటుంది. కాకపోతే దీంట్లో పెద్ద పని ఉంటుంది. ఇది మీరు ఇంట్లో చేసుకోలేరు. ఎందుకంటే ఈ జీపీయూ పైన ఉండే హీట్ సింక్లు ఇంకా దాని ఫ్యాన్స్ అవన్నీ మీరు తీసేసి దానిపైన వాటర్ బ్లాక్ ఫిట్ చేయాలి కదా. అది ప్రొఫెషనల్స్ అయితేనే చేయగలుగుతారు. ఎందుకంటే మనకి ఐడియా ఉండదు కాబట్టి. అందుకే నేను వేరే చోట తీసుకెళ్ళి అక్కడ ఆ హీట్ సింక్లన్నీ రిమూవ్ చేయించేసి వాటర్ బ్లాక్ దీనికోసం నేను సపరేట్గా తెప్పించాను. అది ఇన్స్టాలేషన్ కూడా మీకు చూపించేస్తాను. కొంచెం కాంప్లికేటెడ్ ఇవన్నీ పిన్స్ మీరు ఫ్యాన్స్వి అవన్నీ తీసేసి ఈ హీట్ సింక్ మొత్తానికే జీపీయూ పైనుంచి తీసేసి జస్ట్ కింద పీసీబీ ఉంది కదా అది మాత్రమే యూస్ చేయాలి. చాలా అంటే దాంట్లో హీట్ సింక్ పేస్ట్, థర్మల్ పేస్ట్ పెట్టి ఉంటుంది కాబట్టి గట్టిగా అతుక్కొని ఉంటుంది. అది దాన్ని వాళ్ళు మొత్తం అంటే డిటాచ్ చేసేసి పై బ్లాక్ ఉంది కదా 3 ట్రిపుల్ ఫ్యాన్ బ్లాక్ ఇదంతా తీసేయాలి. ఇది మనకు అవసరం లేదు ఇంకా. ఎందుకంటే మనది వాటర్ కూల్డ్ పీసీ కదా. అయితే కొన్ని రోజులు లేట్ అవ్వడానికి రీజన్ ఏంటంటే దీనిపైన ఉండే వాటర్ బ్లాక్ కూడా దొరకలేదు. అందుకే కొంచెం లేట్ అయింది. ఇప్పుడు రీసెంట్గా లాస్ట్ 10 days బ్యాక్ మనకి ఇది వచ్చేసింది. ఇది ఇక్కడ మీరు చూస్తున్నారు కదా వెక్టర్ వాటర్ బ్లాక్ ఇది. అయితే ఈ వాటర్ బ్లాక్ కోసం డిలే అయింది. ఇది రాగానే ఇమ్మీడియట్ దాన్ని ఫిట్టింగ్ స్టార్ట్ చేసేసాం. ఇది ఏంటంటే కొంచెం కాంప్లికేటెడ్. ఇది మన వల్ల కాదు. ఇది బయట మీరు దీనికి ఛార్జెస్ కొంచెం వాళ్ళు ఎక్కువ ఛార్జ్ చేస్తారు ఇలాంటి వాటర్ కూల్డ్ పీసీలు బిల్డ్ చేయడానికి. ఇంకా అంతా వాళ్ళే చూసుకుంటారు. జీపీయూ పైన ఇంకా సిపియూ పైన వాటర్ పంప్ ఉంటుంది కదా అదన్నీ వాళ్ళే ఇన్స్టాలేషన్ చేసుకుంటారు. ఎందుకంటే గ్లాస్ ట్యూబ్స్ అవన్నీ ఉంటాయి. అవి దీనికి తెచ్చి ఫిక్స్ చేయాలి. ఆ గ్లాస్ ట్యూబ్స్ కూడా ఎక్స్పెన్సివ్ ఉంటాయి. దీనికి పెట్టే మీకు కంప్లీట్ దాని ఎల్ బెండ్స్ అవి కూడా కాస్ట్. ఇది వెక్టర్ ట్రయో అనే మోడల్. ఇక్కడ బ్యాక్ సైడ్ చూస్తున్నారు కదా అది జీపీయూ పైన ఈ ప్రాసెసర్కి టచ్ అయ్యి దాని హీట్ని అంతా బయటికి లాగేసి డిసిపేట్ చేస్తుంటుంది. దీని మధ్యలో కూలెంట్ కానీ లేకపోతే కొంతమంది డిస్టిల్ వాటర్ కూడా యూస్ చేస్తారు. అది దీని మధ్యలో రన్ అవుతుంది. ఆ గ్లాస్ ప్లేట్కి ఈ గ్లాస్ ట్యూబ్స్ వీళ్ళు హీట్ చేసి బెండ్ చేసి ఎంత కావాలంటే అంత, అంటే మనకి డిజైన్స్ కావాలంటే కూడా ఇందులో స్పైరల్ లేకపోతే జిగ్జాగ్ ఎల్ షేప్ బెండ్స్ ఇట్లా బెండ్స్ చేసి మొత్తం ఫిక్సింగ్ చేస్తారు. అది మనతోటి కాదు ఇది. ఎందుకంటే దీనికి ప్రొఫెషనల్లీ ట్రైన్డ్ పర్సన్స్ ఉంటారు. వాళ్ళ ఛార్జెస్ అరౌండ్ ఈ వాటర్ కూలింగ్ సిస్టమ్కి దీనికి అరౌండ్ 10,000 to 20,000 డిపెండ్స్ అన్నట్టు దాని డిజైన్ని బట్టి. అంటే మీకు స్పైరల్స్ ఎక్కువ కావాలి, ఇంకా జిగ్జాగ్ ఇట్లా మీకు ఇట్లా డిజైన్లు ప్యాటర్న్లు కావాలంటే వాళ్ళు ఎక్కువ ఛార్జ్ చేస్తారు. సింపుల్ కూడా ఇవ్వచ్చు. డైరెక్ట్ ట్యూబ్ తీసుకెళ్ళి కూడా ఆ జీపీయూ బ్లాక్కి సిపియూ పంప్కి పెట్టేయచ్చు. కాకపోతే లుక్ ఉండదు. ఇంకోటి ఏంటంటే ఓపెన్ ఫ్రీ స్పేస్ ఉంటే మీకు పీసీ కేసులో ఇట్లాంటి స్పైరల్స్ అట్లా మీరు తిప్పి డిజైన్ చేపించి ఇన్స్టాలేషన్ చేస్తే దాంట్లో ఆర్జీబీ లైటింగ్ ఆన్ అయినప్పుడు దాని లుక్ వేరే ఉంటుంది. కాకపోతే కొంచెం కాంప్లికేటెడ్. ఇప్పుడు మన పీసీ మొత్తం రెడీ అయిపోయింది. IQ 5000T ఆర్జీబీ కార్సెయిర్ పీసీ కేస్ వైట్ కలర్ది. ఇంకా ఎట్లా కనపడుతుందో మీకు ఇప్పుడు తీసి చూపించేస్తాను. ఇది మన కొత్త పీసీ, అల్టిమేట్ పీసీ ఇది. నేను మీకు ఆన్ చేసి అవన్నీ దాన్ని కంప్లీట్ దాని లుక్స్ ఎట్లా ఉన్నాయి ఇంకా దాని పర్ఫార్మెన్స్ గురించి అవన్నీ డీటెయిల్స్ కూడా తర్వాత చెప్తాను. ఇక్కడ చూస్తున్నారు కదా అన్నీ నేను జిగ్జాగ్ ప్యాటర్న్లో ఇంకా స్పైరల్ ప్యాటర్న్లో అవన్నీ ట్యూబ్స్ దగ్గరుండి పెట్టించాము. జస్ట్ వాటర్ కూలింగ్ సిస్టమ్ పెట్టడానికి ఆ పంప్ ఇన్స్టాల్ చేయడానికి దానికే 3 రోజులు టైం పట్టింది. అంటే చాలా టైం తీసుకుంటుంది. ఆన్ చేస్తే ఇట్లా కనపడుతుంది. అంటే ఇంకా మీరు కంప్లీట్ ఆన్ అయిన తర్వాత మీరు ఆర్జీబీ లైటింగ్ ఎట్లా అంటే అట్లా మీరు సెట్ చేసుకోవచ్చు, కస్టమైజ్ చేసుకోవచ్చు. ఇట్లా ఇదివరకు ఆన్ అయినప్పుడు మొత్తం వైట్లో డిఫాల్ట్ వైట్ ఉంటుంది. తర్వాత మనం సాఫ్ట్వేర్ నుంచి కార్సెయిర్ది IQ సాఫ్ట్వేర్ ఉంటుంది కదా ఆ సాఫ్ట్వేర్ నుంచి మీరు ఆర్జీబీ లైటింగ్ ఎట్లా కావాలంటే అట్లా ఇంకా రకరకాల మీరు స్ట్రిప్స్ పైన రన్ అవుతుంది కదా వైట్ ప్యాటర్న్. అది కూడా మీకు లియన్లీ అని ఆర్జీబీ కేబుల్స్ అవి చాలా ఎక్స్పెన్సివ్ ఉంటాయి కేబుల్స్. ఇంకా పీసీ కేస్ తోటి 5 ఆర్జీబీ ఫ్యాన్స్ వచ్చినాయి. ఇంకో 5 ఫ్యాన్లు నేను పర్సనల్గా పర్చేస్ చేసి వేసుకున్నాను. అంటే పై సైడ్ అట్లా. దీంట్లో 360 mm రేడియేటర్ ఫ్రంట్లో ఉంది. అది కూడా చూపిస్తాను. దానికి వాటర్ రిజర్వాయర్ ఉంటుంది. వాటర్ అంటే అందులో కూలెంట్ అది ఉంటుంది. కొంతమంది అంటే కూలెంట్కి బదులు డిస్టిల్ వాటర్ కూడా వేసుకుంటారు. కానీ మీకు కూలెంట్ ఒకవేళ మంచి ప్రీమియం బ్రాండ్ది వాటర్ కూలింగ్ కిట్ అట్లా తీసుకుంటే దాంతోపాటు మీకు కూలెంట్ కూడా వస్తుంది. ఇది చూస్తున్నారు కదా జీపీయూ వాటర్ బ్లాక్ పైన. ఇది యాక్చువల్గా జీపీయూ ఇట్లా వర్టికల్ ఫిట్ అయింది. లేకపోతే మీకు డైరెక్ట్ మదర్ బోర్డ్లో ఫిట్ అవుతుంది కదా అట్లా ఫిట్ చేస్తే మీకు లుక్ ఉండదని మేము సపరేట్ వర్టికల్ దాన్ని హోల్డర్ తెప్పించి ఇట్లా ఫిట్ చేయించాము. ఇది సిపియూ పంప్లో కూడా మీకు ఆర్జీబీ లైటింగ్ ఉంటుంది. ఇది MSIది 1000 watt పవర్ సప్లై.
ఇట్లాంటి పీసీలకు మీకు 1000 వాట్ ఇంకా అబవ్ పవర్ సప్లైయే కావాలి. ఎందుకంటే పవర్ సప్లైలో మీకు అంటే చూసి దానికి ఫస్ట్ రికమెండెడ్ పవర్ సప్లై మీ ప్రాసెసర్‌కి ఇంకా జీపీయూకి ఏంటనేది మీరు స్పెసిఫికేషన్స్ చూసి తెప్పించుకోవాలి. ఓవరాల్ లుక్ ఎట్లా అనిపించింది, ఆ వాటర్ కూలింగ్, ఆ ట్యూబ్స్ ఇంకా గ్లాస్ ట్యూబ్స్ దాన్ని మీరు కమెంట్ సెక్షన్‌లో రాయండి. ఇంకా ఆర్‌జీబీ ఫ్యాన్స్ అవి ఎట్లా కనిపిస్తున్నాయి, ఇంకా జీపీయూ వాటర్ బ్లాక్ ఎట్లా ఉంది, ఇంకా మా ఇన్‌స్టాలేషన్ ఎట్లా ఉంది, కేబుల్ మేనేజ్మెంట్ ఇవన్నీ చేయడానికి మొత్తం టోటల్‌గా 5 to 6 డేస్ అట్లా టైం పట్టింది. కానీ ఓవరాల్‌గా పట్టింది టైం, కానీ పీసీ మాత్రం ఖతర్నాక్ తయారైంది. ఇది వాటర్ దాని రిజర్వాయర్ అంటే ఇక్కడనే మీరు కావాలంటే ఎప్పుడన్నా దీంట్లోంచి లిక్విడ్ మీరు అంటే టాపప్ చేసుకోవచ్చు. ఎప్పుడన్నా ఒక 6 మంత్స్‌లో అట్లా మీకు కూలెంట్ అది తగ్గిందంటే దానిలోంచి టాపప్ చేసుకోవచ్చు. ఈ మానిటర్ అయితే తెలుసు కదా, ఆల్రెడీ నేను అన్బాక్స్ చేశాను. ఎంఎస్ఐది 32 ఇంచ్ మానిటర్, 4K మానిటర్స్ ఇవి 2 పెడుతున్నాను నేను ఈ ప్రాసెసర్ ఈ సిపియూకి. తర్వాత పెట్టిన తర్వాత ఇట్లా కనపడుతుంది. ఇక్కడ మీరు నా డెస్క్ పైన చూడొచ్చు. బ్యూటిఫుల్ లుక్స్ ఆ 2 మానిటర్స్, ఇంకా కీబోర్డ్ కూడా కొత్తదే, మౌస్ కూడా నేను లాజిటెక్ది G502X మళ్ళీ తర్వాత రీప్లేస్ చేసేస్తాను. అక్కడ మీరు నా సిపియూ లైటింగ్ చూడండి ఎట్లా ఉందో మీరు కమెంట్ సెక్షన్లో రాయండి. నాకైతే సూపర్బ్ అనిపిస్తుంది. ఇంకా నేను యూస్ చేసిన తర్వాత దాని పర్ఫార్మెన్స్ అది ఎట్లా అనిపించిందో నెక్స్ట్ క్లిప్లో చెప్తాను. చూశారు కదా కంప్లీట్ ప్రొసీజర్ నా కొత్త వాటర్ కూల్ డెస్క్టాప్ పీసీది. మీకు ఎట్లా అనిపించిందో కమెంట్ సెక్షన్లో రాయండి. ఇంకా ఇక్కడ పీసీ నేను బిల్డ్ చేసిన దీనికి మీకు కొంచెం డిఫరెన్స్ అనిపించవచ్చు, ఎందుకంటే ఇక్కడ నేను గ్లాస్ చేంజ్ చేసేసాను. పీసీ బిల్డ్లో చూపించింది క్లియర్ వైట్ ప్లెయిన్ గ్లాస్, ఇది నేను తర్వాత దీనికి టింటెడ్ గ్లాస్ వేసాను. ఎందుకంటే టింటెడ్ గ్లాస్ నుంచి ఆర్జీబీ లైటింగ్ చాలా అంటే ఇంకా బ్యూటిఫుల్గా అనిపిస్తుంది అని చెప్పేసి ఇది ఒక్కటి చేంజ్ చేశాను. మిగతా అంతా యూజువల్గా నేను అందులో చూపించినాయి. అయితే చాలామందికి కొన్ని డౌట్స్ ఉంటాయి కదా, అది కూడా మీరు కమెంట్ సెక్షన్లో అడగవచ్చు. ఇంకా నేను కొన్ని ఇక్కడ దాని ప్రైజింగ్ డీటెయిల్స్ అవి రాసుకున్నాను, అవి కూడా మీకు చెప్పేస్తాను. అంటే దేనికి ఎంత అయిందనేది ఓవరాల్గా నేను చెప్పాను కదా 7 లక్షల పైన అయిందని చెప్పేసి. ఇంకో డౌట్ చాలామందికి ఉంటుంది, 7 lakhs పైన పెట్టేసి ఈ డెస్క్టాప్ పీసీ బిల్డ్ చేయడం అవసరమా, ఒక మంచి ప్రీమియం హై అండ్ ల్యాప్టాప్ తీసుకుంటే సరిపోతుంది కదా అని చెప్పేసి. యాక్చువల్గా నేను ఎన్నో సంవత్సరాల నుంచి ట్రై చేస్తున్నాను. ల్యాప్టాప్కి డెస్క్టాప్కి వర్క్ పర్ఫార్మెన్స్లో దాంట్లో అంటే వీడియో ఎడిటింగ్కి చాలా డిఫరెన్స్ ఉంటుంది. మీరు ఎంత కాస్ట్లీ ల్యాప్టాప్ తీసుకున్నా కానీ వీడియో ఎడిటింగ్కి వచ్చేసరికి డెస్క్టాప్లు పర్ఫామ్ చేసినంత అంటే కంఫర్టబుల్గా ల్యాగ్ ఫ్రీ ఇంకా ఈజీగా పర్ఫామ్ చేయవు ల్యాప్టాప్లు. నేను ఆ టెస్టింగ్లు చేసుకొని ఇంకా ల్యాప్టాప్ తోటి కాదని చెప్పేసి మేము డెస్క్టాప్లే మెయిన్ అంటే ఎక్కువ ఇంట్రెస్ట్ పెట్టి బిల్డ్ చేసుకుంటూ ఉంటాం. ఎందుకంటే డెస్క్టాప్ పీసీలో వచ్చే పర్ఫార్మెన్స్ గేమింగ్ ఇంకా వీడియో ఎడిటింగ్కి అసలు ల్యాప్టాప్లో రాదు. అయితే డెస్క్టాప్ పీసీ మీరు 4K 60, 4K 120 ఫైల్స్ హ్యాండిల్ చేసి, అది కూడా డాల్బీ విజన్లో లేకపోతే హెచ్డిఆర్ కంటెంట్ అట్లా. ఇప్పుడు నేను డాల్బీ విజన్లో షూట్ చేస్తున్నాను, హెచ్డిఆర్లో అట్లా షూట్ చేసి వీడియో ఎడిటింగ్ చేస్తున్నాను కదా 422 10-bitలో. ఇట్లాంటి ఫైల్స్ మీకు ల్యాప్టాప్స్లో ఎంత ప్రీమియం ల్యాప్టాప్ అయినా మీకు హ్యాండిల్ చేయలేదు, ఇంకా బడ్జెట్ పీసీస్లో అవ్వదు. అంటే డెస్క్టాప్ పీసీ కూడా మీరు ఇంత స్పెండ్ చేస్తే కానీ ఇలాంటి వీడియో ఎడిటింగ్లు అవి చేయలేరు. అయితే అది మెయిన్ రీజన్. ఇంకా కొంతమందికి వేరే డౌట్స్ ఉంటాయి, ఏమన్నా ఉంటే మీరు కమెంట్ సెక్షన్లో రాయండి. నా ప్రాసెసర్ యూస్ చేసింది మీ అందరికీ తెలుసు కదా, నాకు మొన్న మీడియా కిట్ వచ్చింది, ఇది మీకు అన్బాక్సింగ్ చేసి చూపించాను ఇంటెల్ నుంచి. ఇందులో 2 ప్రాసెసర్లు వచ్చినాయి, i5 13600K ఇంకా i9 ఫాస్టెస్ట్ ప్రాసెసర్ ఇంటెల్ నుంచి 13900K. అది అల్టిమేట్ ప్రాసెసర్ మీకు. అయితే 24 కోర్ 32 థ్రెడ్ది. అయితే ఆ ప్రాసెసర్ పర్ఫార్మెన్స్ అంటే ఇంకా నేను చెప్పలేని మాటల్లో, అంత బ్యూటిఫుల్ అంత ఎక్సలెంట్ ఉంది. టెంపరేచర్స్ కూడా చాలా నార్మల్గా అంటే ఐడిలింగ్ టెంపరేచర్ వచ్చేసి అరౌండ్ 40 degrees అట్లా వస్తుంది ఇందులో అంటే ఈ సిపియూలో మొత్తం కంప్లీట్ బిల్డ్ అయిన తర్వాత. ఇంకా గేమింగ్ ఆడుతున్నప్పుడు నార్మల్గా గేమింగ్ ఆడేటప్పుడు 60-65 అట్లా ఉంటుంది. ఎక్స్ట్రీమ్ గేమింగ్ అప్పుడు ఇంకా వీడియో 4K 60, 4K 120 ఫ్రేమ్ రేట్ ఉన్న వీడియో ఫైల్స్ని ఎక్స్పోర్ట్ చేస్తున్నప్పుడు అట్లా 80-85 అట్లా టచ్ అవుతుంది. అది కామనే అది, ఎందుకంటే చాలా పవర్ఫుల్ ప్రాసెసర్ కదా. అయితే ఇంకా దాని ప్రాసెసర్ స్పీడ్స్ అరౌండ్ 5.8 GHz వరకు టచ్ అవుతున్నాయి. అయితే అంత పర్ఫార్మెన్స్ అసలు టూ మచ్ అనిపించింది నాకు. 4K 60 ఫైల్స్ అయితే వీడియో ఎడిట్ చేస్తుంటే ఇట్లా బటర్ లాగా నడుస్తుంది. బ్యూటిఫుల్, అసలు అల్టిమేట్ వీడియో ఎడిటింగ్ కావాలంటే ఇలాంటి పీసీ బిల్డ్ చేసుకోవాల్సిందే. ఇంకా గేమింగ్ అయితే మీరు అల్ట్రా గేమింగ్ ఆడొచ్చు. ఫ్రేమ్ రేట్ అయితే ఇంకా నేను చెప్తున్నాను కదా మస్కా అని చెప్పొచ్చు అట్లా. అయితే ఇది 13th Gen i9 13900K ప్రాసెసర్ వచ్చేసి మీకు అరౌండ్ 62,000 రూపీస్ ఉంది. ఇంకా MSI మదర్ బోర్డ్ నేను వాడాను, ఇది MSI
కార్బన్ వైఫై మదర్ బోర్డ్ Z690 మదర్ బోర్డ్. మీరు అనుకోవచ్చు Z790 ఎందుకు వాడలేదని. ఆల్రెడీ నాకు కంపెనీ ఇది MSI వాళ్ళు స్పాన్సర్ చేశారు Z690. ఇంకా చాలామందికి ఒక డౌట్ వస్తుంది, నేను ఇది వాడాను కదా GPU, ఒక్క నిమిషం ఇది చూపించేస్తాను. RTX నేను ఇది సుప్రీం RTX 3090 వాడాను. అయితే చాలామందికి ఇప్పుడు 4090 వాడచ్చు కదా, 3090 ఎందుకు వాడారని చెప్పేసి నా దగ్గర ఆల్రెడీ RTX 4080 ఉంది, ఇంకా ఇన్నో 3 డేస్ RTX 4090 కూడా ఉంది. అయితే ఇవి ఎందుకు వాడలేదని చెప్పేసి కొంతమందికి డౌట్ వస్తుంది. ఇవి ఉండగా మీరు 3090 ఎందుకు వాడారని చెప్పేసి. ఎందుకంటే నేను ఇది దీని వాటర్ కూలింగ్ కిట్ ఉంటుంది కదా ఈ GPUకి 3090కే ఇంకా మార్కెట్లో ఇప్పుడు అవైలబుల్ ఉంది. అది కూడా ఇది MSIది కష్టంగా దొరికింది. ఇప్పుడు 4090కి 4080కి ఇంకా వాటర్ కూలింగ్ కిట్ వాటర్ బ్లాక్ వస్తుంది కదా, అది అవైలబుల్ లేదు. ఇవి కొత్తగా లాంచ్ అయినాయి GPUs కాబట్టి 4000 సిరీస్వి. దాని వాటర్ బ్లాక్లు అవి రావాలంటే అట్లీస్ట్ ఒక 3 months 4 months టైం పడుతుంది. ఇంకా ఆల్రెడీ నేను బిల్డ్ స్టార్ట్ చేసేసాను కదా, స్టార్ట్ చేసిన తర్వాత ఇంకా వాటర్ బ్లాక్ మనకి ఏది దొరికితే అదే వాడాల్సింది తప్పితే వేరే దారి లేదు. కాబట్టి నేను ఇది RTX 3090 యూస్ చేశాను. ఇది MSI వాళ్ళది సుప్రీంది. అయితే బాగుంది, ఇది కూడా ఏం ప్రాబ్లం లేదు, మోర్ దాన్ ఇనఫ్. ఫ్యూచర్లో నాకు దీని వాటర్ బ్లాక్ వస్తే నేను ఇది 4090కి స్విచ్ చేసేస్తాను, అందులో చేంజ్ చేసేస్తాను. అప్పుడు దీని పర్ఫార్మెన్స్ ఎట్లా ఉంది నా CPU పైన మీకు డీటెయిల్గా చెప్తాను. ఇది వచ్చేసి మనకి మదర్ బోర్డ్ వచ్చేసి Z690 కార్బన్ వైఫై. ఇది కార్బన్ వైఫై వచ్చేసి అరౌండ్ 42,000 రూపీస్ ఉంది. ఇంకా ర్యామ్ నేను యాక్చువల్గా ఇందులో కార్సెయిర్ ర్యామ్ యూస్ చేశాను అసెంబ్లింగ్ అప్పుడు, 2 ర్యామ్లు 16 32 GB. తర్వాత నేను ఏం చేశానంటే చేంజ్ చేసేసాను. ఇక్కడ మీరు చూడొచ్చు, ఇది రెనెగ్రేడ్వి 4 ర్యామ్ స్టిక్స్ యూస్ చేశాను, DDR5 64 GB ర్యామ్. అయితే 6400 MT/s స్పీడ్. ఇది చాలా అంటే అల్ట్రా ఫాస్ట్ ర్యామ్ ఇది. అయితే చాలా ఎక్స్పెన్సివ్. ర్యామ్లు వచ్చేసి 52,000 ఈ రెండు. అంటే 4 ర్యామ్ స్టిక్స్ 64 GB ర్యామ్. మీరు ఇక్కడ నా CPUలో చూడొచ్చు 4 ర్యామ్లు మీరు అక్కడ కనపడుతున్నాయి కదా, అవి 4 వచ్చేసి 52,000 అయింది. ఇంకా మీకు కార్సెయిర్ వాటర్ కూలింగ్ కిట్ వచ్చేసి CPU GPUకి అంతా కలిపేసి నేను దాని GPUకి సపరేట్ ఒకటి తెప్పించాను. ఇక్కడ మీరు చూడొచ్చు అది GPUది. ఇంకా ఈ పైప్స్ ఇవన్నీ బెండింగ్, ఇంకా దాని ఎల్ యాంగిల్స్ అవన్నీ టోటల్ అన్నీ కలిపి దగ్గర 1 lakh అయింది వాటర్ కూలింగ్కి మొత్తం. దానిది అంటే కార్టూన్ అవి మీకు ఆల్రెడీ అన్బాక్సింగ్ వీడియో పెట్టాను కదా, మీరు అందులో చూసుకోవచ్చు. లేకపోతే ఇది కార్సెయిర్ది నేను అన్బాక్సింగ్ చేశాను. మీరు కావాలంటే నా ఛానల్ పైన ఒక 20 days బ్యాక్ ముందు ఉంటుంది, 1 month కింద అయి ఉంటుంది, మీరు అక్కడ చెక్ చేసుకోవచ్చు. ₹1,00,000 మొత్తం వాటర్ కూలింగ్కి అయిపోయింది. ఇంకా ఇది వచ్చేసి సుప్రీంది, ఇది RTX 3090 వచ్చేసి మీకు అరౌండ్ 1,20,000 ఉంది MSIది. GPU వచ్చేసి గ్రాఫిక్స్ కార్డు. ఇంకా పవర్ సప్లై యూనిట్ 1000 watts MSIది 12,000 ఉంది. ఇది MSIది 1000 watt పవర్ సప్లై యూస్ చేశాను. 12,000 ఉంది. మానిటర్స్ అయితే ఆల్రెడీ మీకు తెలుసు కదా MSIది ₹1,00,000 కోటి, 2 మానిటర్స్కి 2,00,000 అయింది. ఇంకా కార్సెయిర్ది 5000T RGB కేస్ ఉంది కదా, ఇది వచ్చేసి 32,000 ఉంది PC కేస్. ఇంకా నేను రీసెంట్గా మొన్న ఒక అన్బాక్సింగ్ వీడియో చేశాను, లాజిటెక్ది మౌజ్. ఈ మౌజ్ కాస్ట్ వచ్చేసి 16,000 ఉంది. వైర్లెస్ మౌజ్ ఇది, RGB లైటింగ్ తోటి. ఆల్రెడీ వీడియో పెట్టాను నా ఛానల్లో, మీరు చెక్ చేసుకోవచ్చు. ఇంకా కార్సెయిర్ కీబోర్డ్ యూజ్ చేశాను నేను. ఇది K70 RGB Pro. ఇది కీబోర్డ్ వచ్చేసి మీకు అరౌండ్ 15,000 ఉంది. ఇది ఇక్కడ ఉంది కీబోర్డ్. ఎక్సలెంట్ కీబోర్డ్, ఇది చాలా బ్యూటిఫుల్ ఉంటుంది. దీన్ని ఫీల్ అది మీరు టైపింగ్ చేస్తుంటే అది చాలా బాగుంటుంది. ఇంకా కేబుల్స్ ఉన్నాయి కదా లోపల, అన్ని RGB కేబుల్స్, అవి లియన్లీ కేబుల్స్. అవి 10,000 రూపీస్ ఉట్టి కేబుల్స్కి అయినాయి. ఇంకా 10 RGB ఫ్యాన్లు. కొన్ని ఫ్యాన్లు నాకు PC కేస్ తోటి వచ్చినాయి, ఎక్స్ట్రా ఫ్యాన్స్ నేను పర్చేస్ చేశాను. అన్ని మీకు RGB ఫ్యాన్స్కి 5,000 రూపీస్ అయినాయి. ఇంకా 2 TB హార్డ్ డిస్క్లు యూస్ చేశాను నేను, Seagateవి 10,000 అయినాయి వాటికి. ఇంకా 2 NVMe రెగ్యులర్, ఒకటేమో రెగ్యులర్ది సామ్సంగ్ ఈవో SSD యూస్ చేశాను అవి. ఇంకా 2 NVMe M.2 SSD యూస్ చేశాను నేను, PCIe Gen 4వి. అన్నీ ఆ SSDలకు 30,000 అయినాయి. టోటల్గా అన్నీ కలిపితే 7,06,000 రూపాయలు నాకు మొత్తం ఎక్స్పెండిచర్ వచ్చింది CPU మొత్తం PC బిల్డ్కి.
మొత్తం మానిటర్స్ తోటి కీబోర్డ్ మౌస్ తోటి కలిపి అయితే పర్ఫార్మెన్స్ బాగుంది. ఇంకా నాకు ఒక 4-5 ఇయర్స్ వరకు ఇంకా మళ్ళీ అప్డేట్ అవసరం లేదు. నా ప్రీవియస్ పీసీ కూడా డెస్క్టాప్ పీసీ 4 ఇయర్స్ ఉండింది. 4 ఇయర్స్ తర్వాత కొత్త దానికి ఇది అప్డేట్ చేసాము. ఎట్లా అనిపించింది మీకు? ఇది నాది వాటర్ కూల్డ్, నా ఛానల్ పైన మోస్ట్ పవర్ఫుల్ పీసీ బిల్డ్ అని చెప్పొచ్చు, ఇంటెల్ పీసీ బిల్డ్. ఇంకా మీరు ఏఎండి పీసీ బిల్డ్లో కూడా ఇంట్రెస్టెడ్ ఉంటే అది కూడా చేస్తాను నేను. ఎందుకంటే ఏఎండి కొత్త Ryzen 7000 సిరీస్ ప్రాసెసర్స్ కూడా నా దగ్గర వచ్చేసినాయి. ఇంకా ఈ 4000 సిరీస్ జీపీయూలు ఉన్నాయి, అన్నీ ఉన్నాయి కదా. ఇంకా మళ్ళీ నెక్స్ట్ పీసీ బిల్డ్లో వాటితోటి నేను ఆ కాంపోనెంట్స్ తోటి అవి తొందరలోనే స్టార్ట్ చేసేస్తాను. అవి కూడా వీడియోస్ అయితే అప్లోడ్ చేసేస్తాను. ఎట్లా అనిపించింది ఇది మీకు కంప్లీట్ పీసీ బిల్డ్ వీడియో? మీరు కామెంట్ సెక్షన్లో రాయండి. అట్లనే వీడియో నచ్చితే లైక్ బటన్ ప్రెస్ చేసి సబ్స్క్రైబ్ చేసి ఉండకపోతే సబ్స్క్రైబ్ కూడా చేయండి. పక్కన ఉన్న బెల్ బటన్ కూడా కంపల్సరీ ప్రెస్ చేయండి. ఉంటానండి, ఇంకో ప్రోడక్ట్ తోటి వేరే వీడియోలో కలుస్తా. బాయ్.